오늘 말씀드릴 주제는 말하는 기계에 대해서 말씀을 드릴 건데요. 그게 사실은 텍스트 투 스피치라고 TTS 여기 보이스베어 대표이사께서도 오셨는데 사실 굉장히 그 일반적인 기술이기도 하면서도 이제 최근에 어떻게 그렇게 좀 자연스럽게 음성을 생성할 수 있게 되고 있는지 그 분야의 흐름은 어떤지 그런 것들을 좀 더 말씀을 드리고 싶었어요. 네, 그래서 저희 회사에 대해서 간단하게 설명을 드리면 저희는 음성을 가지고 이제 그 다음 혁신 때는 과연 이런 음성 오디오가 어떤 식으로 발전할 거냐를 봤을 때 그 19세기에 1894년에 이런 축음기가 발명이 됐는데 이 전 시대에 대해서 우리는 사실은 잘 모르고 있잖아요. 근데 그때 그 기록 같은 걸 좀 보면은 이제 녹음하는 기술이 없었던 시대예요. 그랬더니 그때는 말하는 사람이 따로 있었고요. 노래 불러주는 사람이 따로 있었고 해서 애기 그 자장가 불러주는 하인이 있었고 동화책 읽어주는 하인이 있었고 사람이 직접 했던 거죠. 근데 이게 이제 개발이 되면서 사람들이 굉장히 무서워했는데 왜냐면 이 안에 사람이 들어있는 것처럼 요거를 그 포노그래프라고도 부르는데 사실은 이때 당시에 보면은 토킹 머신이라는 제목으로 나왔었어요. 에디슨이 그때 특허 낼 때도 토킹 머신이라고 했고요. 말하는 기계라고 했는데 실제로 말하는 건 아니지만 그때 당시에 사람들은 말한다고 생각을 했고 되게 무서워했는데 실제로 보면은 이 기술이 뭐를 만들어냈냐 하면은 음악 산업을 이제 확산시키는데 굉장히 큰 그런 그 역할을 했고요. 그리고 나서 영화라든지 이런 그런 산업을 만들어냈죠. 그리고 나서 20세기에는 그러면 이 음성이 어떤 식으로 발전을 했느냐 보면은 이제 이런 매체에 저장돼서 팔리던 것이 공기 중으로 날아다닐 수 있게 된 거예요. 전화가 발명되고 인터넷이 발명되고 방송이 이제 발명되고 하면서 이제 멀리 있는 사람들도 내 음성을 들을 수 있는데 그럼 21세기에 과연 분명히 뭔가가 변할 텐데 이거는 어떻게 될까? 아무도 모르지만 제가 얘기한다고 해서 다 뻥이 될 수도 있지만 저희 생각은 이게 이제 저장되고 전달되고 마음대로 가공될 수 있겠다. 왜냐하면 최근에 딥러닝 기술로 음성도 생성하지만 영상도 생성하고 어떤 게 진짜인지 가짜인지 모르는 시대에 넘어가고 특히나 사람들이 이걸 되게 두려워하더라고요. 보통 이게 굉장히 혁신적인 기술이 나타나면 사람들이 두려워하기 시작해요. 그래서 이게 뭔가 변형을 일으킬 수 있겠다 해서 저희는 어떤 가치 있는 목소리를 언제 어디서나 누구나 즐길 수 있게 어떻게 만들어 보자라는 비전을 가지고 있습니다. 그래서 조금 더 설명드리면 저희가 이런 플랫폼 가지고 있고 어떤 목소리들을 기존에는 사람이 직접 녹음을 해주거나 그리고 응대를 해주거나 전화 받아주거나 이런 것들을 다 직접 하거나 혹은 정해진 거를 녹음해놓고 그때만 쓰거나 하는데 이거를 저희가 모델을 가지고 있으면 어디서든 쉽게 사용할 수 있도록 이런 플랫폼이 한번 돼보면 어떨까 싶으면서 하는데 아직은 이렇게 잘 비즈니스 모델이 있거나 이런 회사는 아니고요. 그래서 그 음성이 그러면은 이게 어떤 특징들을 가지고 있는지를 보면은 사실은 기존의 음성 합성기 시장이 상당히 크게 있고요. 계속 발전하고 있고 돈도 많이 벌고 있는 분야이기도 한데 이 부분은 사실은 좀 다른 특징을 가지고 있는데 어떤 특징을 가지고 있냐면 음성 합성기 이쪽 시장은 정보를 굉장히 정확하게 전달하는 역할이 중요하고요. 그 다음에 목소리가 누가 됐는지가 관계가 크게는 없어요. 그러니까 조금 유인나가 스피커에 들어있으면 좋겠다 하지만 그래도 정보 전달이 되게 강점이 돼야 되는 부분이고요. 근데 반대쪽에 지금 현재 이 기술이 대체를 못하는 쪽에는 사람이 연기를 하거나 재미를 주거나 그런 것들 엔터테인먼트 산업이라든지 이런 미디어 산업 쪽에는 여전히 성우들이 열심히 활동을 하고 있는데요. 이쪽의 특징은 감정이 있고요. 연기도 가능해야 되고요. 누가 했는지도 되게 중요해요. 예를 들면 라디오 방송 팟캐스트 이런 거 자주 듣는데 간혹 여름 휴가 시즌 되면은 DJ가 바뀌거든요.
갑자기 재미없어지거나 뭐 이런 경우들이 있는데 컨텐츠가 똑같은데 사람이 바뀌면은 사람들이 재미없어하고 이런 부분들이 있는데 이쪽에 저희는 기회가 있다라고 보고 그러면 일단 정보 전달이라든지 이런 거에서 여기를 못 이길 수 있는데 당장은 그래도 이쪽 감정이라든지 어떤 개성이라든지 이런 것들을 많이 만들어 보자 라는 게 저희가 이제 나가는 큰 그림이고요. 그러면은 음성 합성기는 뭐 여기 너무나 잘 아시는 분들 많이 계시겠지만 사실은 저는 음성 합성을 굉장히 오랫동안 연구하거나 이랬던 사람은 아니고요. 음성 합성기는 뭐 주변에서 딴 분들 하시는 거 이렇게 옆에서 보기도 하고 그 다음에 뭐 그렇게 했었고 그 전에 사실은 저는 뭐 소스 세퍼레이션, 오디오 세퍼레이션 하거나 뭐 그 전처리 하거나 자분 제거하거나 뭐 이런 거 많이 했었고 그리고 음성 인식 뭐 오디오 이벤트 디텍션 뭐 이런 것도 많이 했었는데 한 그 2년 전쯤부터는 이제 합성이라든지 아니면 딥러닝을 이용해서 뭐 노이즈 제거하든지 뭐 이런 것들이 이제 관심이 많이 가서 한 뭐 재작년부터 되게 관심 가지면서 이렇게 들여다봤던 것 같아요. 그래가지고 그래서 그 전 단계에는 그럼 어떤 기술들이 있었느냐 하면 그 유닛 셀렉션 어프로치라고 해서 컨캐트네이티브 TTS죠, 일명. 그래서 이 TTS가 하는 일은 어떤 거냐면 텍스트가 들어오면은 이런 텍스트가 있으면 링귀스틱 피처들로 다 쪼개고 그거를 웨이브폼으로 이제 붙여 넣는 거죠. 이걸 얼마나 잘 그 링귀스틱 피처를 잘 뽑아내고 여기서 이제 프로소디를 잘 조정을 하느냐에 따라서 이게 잘 붙거나 뭐 약간 중간에 끊기거나 막 이런 뭐 아티팩트가 생기거나 이런 문제인데 이거를 그러면은 요 링귀스틱 스페시피케이션이라고 여기 적혀있는데 뭐 어떤 레프레젠테이션에서 요 오디오 세그멘트들을 어떻게 잘 찾아오고 어떻게 잘 그걸 저장해 놓고 하느냐가 굉장히 중요한 어프로치였는데 이게 사실 대부분 지금도 많이 쓰이고 있는 방식이거든요. 근데 그 예전에도 사실 그 스태티스티컬 파라메트릭 어프로치라고 해서 뭐 HMM을 쓰거나 뭐 이런 식으로 해서 했었어요. 그 방식은 뭐냐면은 링귀스틱 피처를 뽑아놓으면 이거를 다시 어쿠스틱 피처로 트랜스폼하는 어떤 펑션을 가지고 있고 그거를 확률적으로 모델링을 하고 그거를 다시 웨이브폼으로 보코더라는 걸 통과해서 웨이브폼으로 이제 만드는 그런 어프로치거든요. 이게 중간에 한번 뭐 압축의 과정이 일어나죠. 인코딩, 디코딩이 일어나는데 이게 이렇게 되면서 음질이 굉장히 나빠지고 뭐 기계음 같은 소리가 많이 나서 실제 많이 쓰이지는 않던 어프로치였는데 논문들은 계속 나오고 있었어요. 왜냐하면 학술적으로 이건 연구할 게 많거든요. 뭐 어떤 파라미터가 어떤 특징을 가지고 있고 막 이런 것들이 연구자들은 사실 여기는 연구할 게 그렇게 많지는 않아요. 그냥 코드 잘 짜고 막 잘 저장하고 어떻게 잘 쪼개놓느냐 이런 거기 때문에 재미가 없잖아요. 연구자들은. 근데 이건 연구자들이 되게 재밌는 주제거든요. 남자 음성을 여자로도 바꿔보고 뭐 온갖 걸 다 할 수 있는데 음질이 나빠서 못 썼던 거죠. 근데 딥러닝이 오면서 이게 됐다 하면서 굉장히 새로운 어프로치처럼 쫙 나타났는데 end-to-end 어프로치라면서 딱 나타났는데 실제로는 요런 그 스태티스티컬 어프로치의 딥러닝 버전이라고 저는 생각하고 있고요. 왜냐하면 이 스태티스티컬 어프로치들을 결국은 딥러닝으로 뭐 물론 end-to-end 아닌 것들도 뭐 그냥 딥러닝으로 뭐 듀레이션 모델을 잘 만들고 그 DNN으로 그냥 하기도 하는데 요 타코트론 이런 거 나오면서 어텐션 모델 들어가서 그런 것도 필요 없이 그냥 시퀀스 투 시퀀스로 잘 모델링 되더라 이랬는데 실제로는 요런 그 스태티스티컬 어프로치를 굉장히 잘한 거다라고 좀 인지를 하시면 좀 더 쉬울 것 같고요. 그러면 웨이브넷은 뭐냐? 그러면 사실은 웨이브넷도 뭐 링귀스틱 피처가 처음에 나왔을 때 지금도 뭐 그런 식으로도 하기는 하는데 링귀스틱 피처 들어오면은 웨이브폼으로 바로 뛰게끔 요 붙여넣는 거를 굉장히 잘 파라메트릭하게 잘 붙여넣는 방식이었고요. 그리고 물론 엔투엔은 아니죠. 여기서는 이제 텍스트에서 링귀스틱 피처 뽑아내야 됐고 그리고 보코더 그냥 넘긴 거고 타코트론 같은 경우에도 완전히 엔투엔은 아니죠. 사실은 어쿠스틱 피처까지만 잘 뽑아내고 기존에 뭐 그리핀 림이라는 그 보코더가 있는데 그거 FFT-한 신호를 타임 도메인으로 바꾸는 뭐 그런 방식으로 그냥 했던 거고 타코트론 2가 작년에 나오면서 그거는 이제 웨이브넷을 같이 붙여서 이때도 엔투엔드 트레이닝은 아니지만
거의 end-to-end처럼 이제 하고 있죠. 그래서 이제 end-to-end이니까 학습을 시키면 그냥 잘 나올까라고 하면 잘 나와요. 많이들 해보셨겠지만 사실 이거 되게 많이들 하시더라고요. 네오 사피엔스에 오신 것을 작년 한 여름쯤에 뭐 이런 거 만들어 봤는데 만들어 보면은 잘 돼요. 이제 잘 되니까 이거 가지고 TTS 만들어 갖고 막 팔면 되겠다 이렇게 생각하실 수 있는데 요거 타코트론 내용은 약간 생략하고 넘어가도 될 것 같고요. 생각할 수 있는데 실제로 이제 해보면은 잘 안 되는 경우도 이제 많이 발생을 하죠. 예를 들면 넌 내가 지도하는 로봇 동화를 쓰리고 첫 번째 교수님은 문장이에요. 내가 학습 때문이니까 한 번쯤 말을 해보고 싶어서 말이야. 일단 잘 되는 것 같은데 존경했더니 빠졌어요. 이 네트워크가 그 최 교수님을 존경을 안 하는 것 같은데 굳이 빼먹는데 어텐션이 중간에 이렇게 안 잡히거나 뭐 이런 경우가 있고 마찬가지로 여기 두 번째도 플레이 해보면은 이런 어텐션이 이렇게 안 잡히면서 그냥 빼먹거나 발음이 틀리거나 뭐 이런 것들이 흔히 발생을 하거든요. 흔히 발생을 하고 그럼 그게 저 코너 케이스가 없어져야지 실제로 쓸 수 있는데 저걸 그럼 어떻게 없앨까 보면은 이제 난감한 거죠. 왜냐하면 end-to-end 어프로치라서 그래요. 그래서 데이터 놓고 트레이닝 할 게 나왔잖아요. 그러면 이 케이스에서 어떻게 해야지 저게 제대로 나오게 할 거냐. 데이터 넣고 기도하면 되나? 다른 데이터를 넣고 또 돌리면 되나? 나올 때까지 계속 해보고 잘 나온 거 랜덤 이니셜 주고 계속 한 다음에 잘 나온 거 하나 뽑아서 하면 여긴 또 잘 되는데 저긴 또 안 될 수 있고 이런 문제가 사실은 이것뿐만 아니라 음성 인식이나 뭐 이런 데서들도 흔히 나타나는 문제거든요. 그래서 딥러닝이 나오면서 이게 제가 다른 세미나 같은 데 가면은 주로 많이 쓰는 슬라이드인데 아이디어가 있을 때 익스페리멘털 모델 만드는 게 굉장히 쉬워진 게 사실이에요. 그리고 그 백그라운드 나레지 없이 그냥 데이터 넣고 트레이닝하면 다 나오거든요. 그러면 이제 굉장히 쉬워졌다라고 하는데 반대로 이거를 커머셜 모델로 만드는 게 훨씬 더 어려워졌어요. 예전보다. 예전에는 그 코드 안에서 자기 날리지가 다 있기 때문에 이 케이스에서 이게 안 되면 예를 들어서 페이스 디텍션 같은 거를 하면 그 비올라 존스 알고리즘 같은 걸 쓰면 이런 거 이쪽 T 라인 잡고 이게 눈빛이 디텍션하고 이렇게 하면 쭉 되면 어디서 디텍션 안 되는 거 보고 이쪽 피처 잘 안 잡혔구나. 그리고 그쪽 피처 좀 바꿔주거나 이런 것도 잘 되고 하거든요. 근데 딥러닝 오면은 이제 그걸 모르는 거죠. 그래서 어떻게 잘 안 되지? 되게 힘들고요. 그리고 그러면 데이터를 어떤 식으로 더 어그멘트해서 더 넣어야 될지 이런 것도 곤란하고 그러면 그 학습돼 있는 거를 조금 더 수정해서 어댑테이션 하는 것도 굉장히 어렵고 해석하는 것도 어렵고요. 사실 왜 안 됐는지 보기도 어렵고 그래서 이게 굉장히 어렵고 시간도 많이 들고 돈도 많이 들고 노력도 많이 들죠. 그래서 음성 합성도 마찬가지로 저런 문제가 있더라. 그래서 지금 당장 기존에 있던 TTS를 전부 다 바꿀 수 있을까에 대해서는 저는 솔직히 저도 하고 있지만 약간 회의적이긴 해요. 근데 그래도 희망을 좀 보고 있고요. 그거는 그래도 희망을 좀 보고 있는데 그거에 대해서는 조금 더 뒤에 말씀드리기로 하고요. 그러면 그 AI 모델을 그럼 잘 하려면은 사실은 이게 기존의 방식으로 이런 머신러닝을 하던 분들이 이제 딥러닝을 하면서 이제 굉장히 좋아하는 사람도 있고요. 하면 잘 나오니까. 근데 반대로 되게 싫어하시는 분들은 어떤 분들이냐면 아까 말씀드린 저런 문제에 대해서 해결 방안이 없고 그러니까 또 굉장히 싫어하시고요. 이게 갈리더라고요. 근데 한 방에 그렇게 잘 되는 경우는 대부분 없는 것 같고요. 그러면 어떻게 잘 해야 되냐 하면 나름대로 정리해 본 거는 모델을 만들고 트레이닝하고 튜닝하고 디버깅 할 수 있고 테스트하면서 그리고 디플로이 되고 다시 데이터가 거기서 콜렉션 되고 그리고 데이터 콜렉션 되면은 이제 필요한 데이터로 필터링하고 어노테이션이 필요하면 어노테이션하고 다시 데이터 프레퍼레이션 돌아가서 다시 업데이트되고 이 과정들이 계속 반복되고 반복되면은 잘 되더라라는 게
뭐 합성 가지고서 이거는 많이 안 해봤지만 저 같은 경우는 뭐 키워드 디텍션이라든지 뭐 음성 인식이라든지 이런 데서 보면은 결국 이런 프로세스를 계속 돌아야지 잘 되고 그 제가 알기로는 뭐 애플이나 구글이나 이런 데서들도 이런 프로세스들을 굉장히 잘 만들어 놓고 계속 업데이트를 하는 걸로 알고 있습니다. 그래서 음성 합성도 사실은 저런 식으로 이제 해야 된다라고 보고 있고요. 그러면 이제 뭐 그렇게 하면 뭐 저런 코너 케이스들은 이제 다 잡을 수 있고 어느 정도 잘 된다라고 판단할 수 있는데 그럼 어느 정도 잘 된다라고 산업계에서 그럼 뚝딱뚝딱 잘 쓸 수 있냐라고 보면 뭔가 다른 장점이 있어야 되거든요. 저거를 해보면 계산량도 훨씬 많고 기존보다 그리고 뭐 어려움들이 되게 많은데 그러면 뭐가 좋을 거냐 하면 자연스럽다. 라고 사람들이 이제 느끼죠. 왜냐하면 뭐 이런 거 가져다가 해보면 진짜 그 사람처럼 합성이 되고 하는 거를 다들 보셨잖아요. 근데 자연스러움이란 그럼 도대체 무엇이냐 라고 보면 예를 들어서 이런 대화가 있다라고 봤을 때 뭐 어디야? 집? 뭐 해? 밥 먹었지? 뭐 먹었어? 하고 밥 먹었냐고 한 3번 물어보거든요. 그러고 나서 이거를 다시 밥 먹었다고 라고 한번 딱 하면 그때는 이제 톤이 올라가 있죠. 뭐 화가 나 있거나. 근데 그 텍스트만 딱 보면은 그 감정이 없을 수 있거든요. 결국은 이 텍스트가 하나가 들어가면은 음성이 나오는 과정이 사람이 그러니까 텍스트를 보고 음성을 만드는 게 아니더라라는 거죠. 예를 들면 뭐 이런 거 같은 경우에도 뭐 그냥 읽을 수 있잖아요. 근데 저희가 저런 거 또 올려놓고 사람들끼리 읽으면서 낄낄대는 뭐 그런 앱도 있더라고요. 그래서 보면은 예를 들어서 사람은 이렇게 읽거든요. 밥 포기하고 싶다. 되게 느끼한데. 근데 네. 너 때문에 포기 못하겠어. 네. 이 사람은 왜 이렇게 읽었냐면 이 앱이 너 덕분에 이렇게 읽고 하면은 여기 여자애들이 막 댓글 달고 막 그래요. 그러니까 되게 느끼하게 읽고 막 관심을 끌려고 그렇게 읽은 거거든요. 그냥 이것만 보면 그렇게 안 읽을 수도 있는데 그런 컨텍스트가 달리 있는 거죠. 근데 아마존 폴리로 그냥 읽히면 포기하고 싶다. 너 때문에 포기 못했어. 느낌은 굉장히 다르잖아요. 덕분에 포기 안 하게 됐어. 뭐, 고마워. 뭐 이렇게 읽을 수도 있죠 사실. 똑같이 읽고 정보는 전달이 됐으니까. 뭐 예를 들면 같은 앱에서 이렇게 텍스트가 있는데 이렇게 읽더라고요. 이게 여기 오빵 용 이런 거가 그 컨텍스트를 준 거고 그 앱의 상황이 그거를 이제 줘서 그렇게 했는데 아마존 폴리는 그렇게 안 했죠. 오빠 갯마는 치즈버거 먹고 싶어요. 치즈버거 갯마는 치즈버거 좋아하니까 치즈 2장 내가 볼 때 폴리가 굉장히 자연스럽고 좋은 엔진이거든요. 그렇지만 느낌이 굉장히 다르고요. 그래서 그러면 이제 그 제너레이션이란 그럼 뭐냐 하면은 이제 그 딥러닝에서 보면 이제 인식을 굉장히 많이 했었잖아요. 인식 문제랑 퍼셉션 문제죠. 인지의 문제. 그리고 제너레이션의 문제는 합성, 뭐 이렇게 생성 이쪽인데 두 개가 정반대예요. 보시면 예를 들어서 이미지 레커니션을 보면은 이제 강아지 이렇게 있으면은 뭐 강아지도 dog이라고 있으면 뭐 세파트 같은 것도 있고 되게 귀여운 강아지도 있고 막 그렇지만 전부 레이블이 dog으로 이제 인식이 되면 되게 잘한 거잖아요. 이게 굉장히 many to one 매핑을 굉장히 잘하면은 이게 굉장히 잘 되는 건데 제너레이션 반대인데 예를 들어서 에어플레인이라고 인풋이 들어가면은 이게 제트기를 생성할지 여객기를 생성할지 그건 사실 모르는 거죠. 그냥 아무거나 하나 잘 생성하면은 잘 한 거긴 맞는데 사실 굉장히 깨끗하게 겐 써가지고 뭐 이렇게 하면은 굉장히 깨끗하게 잘 만든 게 맞는데 그래도 내가 원한 게 아닐 수 있잖아요. 아까처럼 뭐 폴리처럼 이럴 수도 있고 뭐 그런데 그 결국은 one to many 매핑 프로블럼이에요. 풀 수가 없거든요, 현실적으로. 그러면은 이건 아까 말씀드렸어야 되는데 풀 수가 없는데 그러면 텍스트 투 스피치가 그냥 텍스트 들어가면 음성이 나오는 문제냐? 아까 one to many 문제니까 이게 아니다라고 말씀을 드렸잖아요. 그러면 여기 이제 추가적인 어떤 컨텍스트가 들어가야 되는데 여기 감정이라든지 뭐 스타일이라든지 뭐 느낌 뭐 이런 것들이 이제 들어갔을 때 좀 더 그게 자연스럽게 나오게 할 수 있는데
기존의 TTS들도 사실은 이런 연구들을 굉장히 많이 하고 있었고 이거를 했는데 왜 그러면 안 나오고 있었냐 뭐 이런 말씀을 좀 드릴 텐데 일단은 기존의 TTS에서 뭐 그 스피치 신세시스 마크업 랭귀지라고 해가지고 뭐 피치는 뭐 올리고 뭐 피치 1.5 하면 1.5배 올라가고 막 좀 높게도 말하고 스피드 뭐 분당 몇 초 뭐 이렇게 하면은 쭉 뭐 빠르게도 있고 느리게도 있고 막 다 해줄 수 있거든요. 이게 마치 그 룰 베이스드 AI처럼 굉장히 룰을 계속 주는 거예요. 뭐 단어마다 글자마다 룰을 계속 줘서 최대한 비슷하게 맞출 수 있는데 굉장히 힘든 거죠. 근데 사람은 생각해 보시면 내가 오늘 기쁘니까 피치를 한 20% 올려야지 뭐 그리고 스피드는 한 110 bps를 비트 퍼 세컨드로 읽어야지 이렇게 안 하거든요. 그냥 들어오면 인지해서 그대로 나오는 거잖아요. 그게 지금 end-to-end으로 학습돼 있고 파라메트릭 학습이라는 게 굉장히 중요한 그 인스피레이션을 주는데 뭐냐면 얘가 딥러닝 파라메터들로 구성되어 있기 때문에 그 파라메터가 바뀌면 음성도 바뀐다라는 거고 그 파라메터들이 쉽게 바뀔 수 있다. 예를 들면 적은 음성으로 손석희 목소리를 만들 수 있다라는 거는 사실은 그 안에 많은 정보들이 다 들어있고 거기에서 손석희 목소리를 통해서 약간의 어댑테이션이 되면 그 목소리가 나온다는 뜻이거든요. 그 말은 그냥 목소리만 바꿀 수 있는 게 아니라 감정이라든지 온갖 거를 다 바꿀 수 있다는 뜻인데 그 바꾸는 거를 뭐 인풋으로 그냥 줄 수도 있죠. 예를 들어 기쁨, 슬픔, 뭐 1, 2, 3 이렇게 줘서도 그대로 나오고요. 근데 재밌는 거는 여기에 네트워크를 하나 더 달아서 그거를 인지하게끔 만들면은 사람이 그렇게 하거든요. 예를 들어서 성우가 뭐 어떤 연기를 하는데 그 연기 스타일을 그냥 쭉 봐요. 예를 들어서 내가 뉴스 진행을 한번 해보고 싶다 그러면 뉴스를 일단 볼 거잖아요. 그래서 안녕하십니까 여러분 오늘은 뉴스를 말씀드리겠습니다 이렇게 얘기하잖아요. 근데 이거를 뭐 피치는 얼마로 하고 해야지 이게 나오는지는 저는 몰라도 그 뉴스를 봤기 때문에 그거 비슷하게 말할 수 있어요. 그래서 이 음성을 주어주면 그 음성에 대한 특징들을 다 뽑아가지고 그 스타일로 만들어서 합성을 할 수가 있고요. 뭐 텍스트를 넣어서도 할 수 있죠. 아까처럼 뭐 대화에서 앞에 텍스트에서 나온 어떤 뭐 이런 정보들을 가지고 이런 정보가 있으면 이런 대답이 계속 이런 톤이 계속 나왔어 하면은 그런 걸 만들 수 있고요. 마찬가지로 이미지나 비디오가 들어갈 수도 있어요. 얼굴이 들어가서 그 매핑이 계속 되면은 결국은 내가 말하는 입술 모양에 따라서 그 스피드로 다 말하게 한다든지 그리고 뭐 얼굴에 드러나는 감정이라든지 이게 음성으로 매핑돼서 나온다든지 이렇게 다 된다는 뜻이거든요. 이게 지금 페이퍼들이 잘 안 나오고 있는데 저희가 이것만 많으면은 다 찍어낼 수 있는 페이퍼들인데 물론 데이터도 있어야 되는데 데이터 있고 사람 연구하면은 계속 나와야 되는 페이퍼인데 그렇게 빨리는 안 나오더라고요. 제가 한 6개월 전쯤에도 비디오 넣고 음성 합성해가지고 그 얼굴에 있는 감정이나 상태에 따라서 음성 합성되는 거 구글에서 몇 달 있으면 또 나올 것 같은데 막 이런 세미나 가서 막 얘기하고 있는데 아직도 안 나오는데 여기 계신 분들 중에 누가 쓰시면 페이퍼 또 내실 수 있고요. 이게 굉장히 중요한 포인트라고 저는 생각하고요. 그래서 이게 굉장히 자연스러운 음성을 만들 수 있다고 생각하고 더 나가면은 사실은 사람은 자기 안에서의 감정도 있어가지고 기분에 따라서 막 이상하게 얘기하기도 하거든요. 그런 걸 모델링 해가지고 넣어가지고 내 기분에 따라서 완전 이상하게도 얘기하게 만들고 이런 것들도 다 가능해서 되게 재미있는 주제가 될 수 있죠. 그래서 보시면 뭐 앞에서 그러면 인덱스로 뭐 스피커를 인덱스를 주면 이건 뭐 다들 너무 많이 보셨겠지만 뭐 화자가 이제 바뀌거나 뭐 이건 당연히 다들 많이 보신 거고 내가 그린 구름 그림은 새털 구름 그림이고 네가 그린 구름 그림은 솜털 뭐 구름 그림. 예를 들어서 화자 인덱스 말고 뭐 이모션 인덱스를 넣어서 뭐 학습하면 당연히 내가 그린 구름 그림. 뭐 이런 것들이 이제 그린 구름 이거는 뭐 당연히 이제 되는 거고요. 그러면은 뭐 이건 조금 더 저게 이제 되는데 그러면 됐으니까 끝 하고 넘어가기는 아쉽잖아요. 이게 화자 정보가 바뀌고 이런 것들이 그럼 어디서 되느냐 하면 사실은 그 인풋을 주면은 그 인풋이 그냥 인풋만 주고 끝이 아니라 이 안에서 네트워크의 어떤 값들로 변환이 다 돼서 아웃풋에 반영이 되는 거거든요. 이
요 인베딩을 잘 분석해 보면 이 특징들이 다 들어있어요. 실제로 뭐 블랙박스라고 하지만 예를 들어서 저 인베딩을 PCA 해가지고 2D에 플랫을 시켜보면 남자랑 여자랑 구분이 돼 있고요. 그래서 어떤 화자가 요 화자인데 요 화자의 밸류를 이쪽으로 바꾸면은 그냥 이 화자 목소리 비슷한데 여자처럼도 나오고요. 그리고 그 뭐 액센트도 바꿀 수 있죠. 예를 들면 영국식 영어랑 미국식 영어랑 분포된 게 지금 2D라서 좀 섞여 있는데 그래도 좀 분포가 있거든요. 그래서 어떤 특정 화자의 음성의 인베딩을 약간 바꿔서 인풋을 주면은 이제 뭐 영국식에서 미국식으로 바뀌기도 하고요. 네. 그래서 그런 것들을 이렇게 조절할 수 있게도 만들 수가 있죠. I need some words from Fast River. I need some words from Fast River. 예, 이거 남자에서 여자로 이렇게 바뀌는 것도 가능하고요. I need some water from Fast River. I need some words from Fast River. I need some water from Fast River. 워터에서 워터로 뭐 이렇게 바뀌고 슬로우, 패스트 이렇게 바뀌고 뭐 이런 것들이 이제 I need some words from Fast River. I need some water from Fast River. I need some water from Fast River. I need some water from Fast River. 예, 이런 것들이 같은 인풋에다가 인베딩 값을 조금씩만 바꾸면서 계속 생성해보면 저게 이제 계속 바뀌는 거죠. 그리고 그 다음 단계로는 아까 말씀드린 이제 인덱스로 주는 게 아니라 퍼셉션 네트워크를 하나 붙여서 음성으로 주면은 그 음성이랑 비슷하게 해서 뽑아낼 수가 있어요. 뽑아낼 수 있는데 이게 사실 스피커 피처를 주면은 여기 스펙트로그램으로 일단 주는 건데 주면은 그 화자의 결국은 요 음성의 특징만큼 이렇게 나와야 되는 건데 그 화자의 음성을 짧은 음성만 듣고도 모사할 수가 있고요. 그리고 예를 들면 뭐 이런 거죠. 근데 요것도 뭐 저기 바이두나 뭐 그런 데서 올 초에 비슷한 시기에 계속 나왔어요. 이런 트렌드로 계속 나오는데 Ask her to bring these things Ah. with her from the store. 음질이 좋진 않은데 Ask her to bring these things with her from the store. 이게 10초 6초 음성을 주고 예. 그 사람 안 본 화자에 대해서 6초 음성 듣고 비슷하게 만든 건데 이거를 멀티 스피커 TTS로 만들면 Ask her to 이렇고요. bring these things with her from the store. 그냥 6초만 주고 그 합성해내는 거 Ask 하면 her to bring these things with her from the store. 그럭저럭 We took 비슷하거든요. part in a festival called Global Dance. We took part in a festival called Global Dance. Some people still think she should be English. Some people still think she should be English. It could have been a hammering by now. It could have been a hammering by now. 멀티 스피커 TTS랑 거의 비슷한 수준으로 지금 요 사람들한테 이제 어떤 게 더 낫냐 해갖고 보면은 거의 비슷하게 나와요. 그리고 물론 그라운드 트루스랑은 좀 많이 다른데, 예, 요게 작년 연말에 한 건데, 예, RCM을 냈다가 비슷한 게 2월인가 3월 계속 나오는 바람에 리젝트해서 그냥 아카이브만 올라와 있는 페이퍼고요. 그리고 그러고 있는데 구글에서 이제 그 다음에 이런 거 나왔어요. 그 스타일 바이두에서 지금 보이스 클로닝 퓨 샘플스 얘네들은 10초 가지고 했는데 거의 똑같은 논문이에요. 지금 그런 거 나왔고 구글에서도 이게 나왔는데 이게 완전히 새로워 보이는데 사실은 같은 내용이에요. 이거는 스피커를 따라한 거고요. 이거는 그 같은 스피커에서 스타일을 따라한 건데 예를 들면 end-to-end prosody transfer 해가지고 여기에서 레퍼런스 오디오를 넣고 이 오디오의 특징을 이제 계속 인풋으로 주면서 합성하면은 같은 화자를 계속 넣으면은 그 화자의 다른 스피킹 스타일을 이제 쭉 따라하기 때문에 그 뭐 특정 뭐 스피킹을 레퍼런스로 주면은 그 스타일대로 합성하는 게 가능하고요. 그리고 이거는 레퍼런스를 계속 줘가면서 여기 어텐션 레이어를 하나 두고 요 스타일 토큰이라고 학습을 시켜서 요 중에 하나로 인베딩을 계속 주게 되면 어텐션을 주니까 얘네들의 이제 콤비네이션으로 뭔가를 줄 수 있어요. 그럼 레퍼런스 없이도 얘네 값을 줘서 스타일을 조절을 할 수도 있고요. 뭐 그렇게 해서 굉장히 음질도 좋고 괜찮은 것들을 발표를 했었죠. I swallowed a pollywog. 이런 스타일로 이제 음성을 발화한 거를 그냥 합성을 하면은 저거 없이 I swallowed a pollywog. 이렇게 나오는데 I swallowed a pollywog. 이게 이제 같은 스타일로 만들어주는 거죠. 그리고 뭐 스타일 5가지로 이제 스타일 토큰을 주고 1번 United 스타일과 Airlines 563 from Los Angeles to New Orleans has landed. United Airlines 563 from Los Angeles to New Orleans has landed. 뭐 이런 식으로
United Airlines 563 from Los Angeles to New Orleans has landed. United Airlines 563 from Los 이렇게 할 수 Angeles to 있는 New 건데 Orleans has 이게 landed. 크게 다른 게 없어요. 이 페이퍼나 저희가 한 거나 사실 크게 다른 건 없는데 이게 훨씬 임팩트가 있더라고요. 그래서 그렇구나. 그래서 우리는 그럼 더 임팩트 있는 거는 뭐가 있을까? 라고 보면은 이제 언어도 바꿀 수가 있는데 저희가 My name is Morgan Freeman. 내일은 Morgan Freeman이야. I never learned Korean, but the Sabians makes me to speak Korean. 나는 한국어를 배운 적이 없습니다. 그러나 내 우선인 덕분에 한국어를 할 수 있게 됐습니다. I prepare this technology to discuss business opportunities in interactive media. Interactive media 분야의 사업 기회에 대하여 논의하기 위해서 이 기술을 준비하였습니다. Please commercialize this technology with many partners. 많은 파트너들과의 기술을 국산화해 주시기 바랍니다. I look forward to the next step. 앞으로가 기대됩니다. Thank you. 감사합니다. 이 스타일에다가 사실은 인풋으로 한국어, 영어 다 주고 학습할 수 있거든요. 그래서 그 한국어 포님들이 들어가고 뭐 영어 포님들이 들어가고 그 네트워크가 이제 다 학습이 되고 그러면 저 사람 포님에다가 저 사람 음성 영어만 있는데 다시 추가적으로 학습을 시켜보면 저 사람 음성으로 한국어도 돼요. 이게 되게 신기한 건데 생각해보면은 좀 추측은 할 수 있어요. 왜 그렇게 되는지. 그러니까 그 학습돼 있는 네트워크가 두 나라 말을 다 할 수 있고 그러면 목소리 특징들이 거기에 학습이 되면은 이제 되는 건데 그럼 이게 진짜 그 가정이 맞는지 그래서 하여튼 저희가 이게 사실은 저걸로 처음 한 건 아니고 트럼프 가지고 4월 초에 처음 올려가지고 이제 좀 이렇게 알려지게 됐는데요. 그래가지고 트럼프 가지고 하고 이런 샘플들 올리고 이랬는데 모건 프리만 음성은 저기에 또 스타일까지 들어가서 조금 최근에 만들어서 올린 거고요. 그래서 이거는 이제 오늘 처음 보여드리는 슬라이드예요. 아까 조합해서 이렇게 만들었어요. 사람들 많으신 거 보고 제가 추가로 넣은 거고 왜냐면 이거 다음 주 월요일날 닙스 워크샵에 서밋 할 건데 아직 이걸 잘 못 썼어요. 그래가지고 이게 좀 이상한데 보기 힘든데 좀 더 정리해서 올릴 건데 지금 현재 오픈 리뷰에 앱스트랙트만 올라가 있고요. 그래서 이제 이 자리에서 처음 보여드리는 건데 잉글리시 포님 세트가 있고요. 한국어 포님 세트가 있는데 이게 아까 말씀드린 그 가정이 맞는지를 검증하는 거예요. 그래서 이런 제목인데 Learning Pronunciation from a Foreign Language 이런 제목인데 그러면은 이걸 저희가 올 초에 하고 계속 이거를 검증하는 방법도 없고 막 그래가지고 되게 힘들었는데 최근에 아이디어를 좀 내가지고 포님 세트를 비교하고 이런 것들 좀 해보니까 일단은 그 인베딩 레이어에서 그 인코더 쪽의 인베딩 레이어에서 이 특정 포님이 레프레젠테이션 하는 어떤 값들이랑 그게 이제 영어 세트도 있고 한국어 세트 섞여 있는데 그걸 분리해가지고 영어에 예를 들어서 발음을 하는 요 인베딩이랑 한국어에서 제일 가까운 인베딩이 어떤 발음을 표시하는지를 다 그려봤어요. 해봤더니 굉장히 의미 있는 게 많이 나오는데 요게 지금 아거든요. 이게 보기가 힘든데 그래서 지금 이게 두 개 같은 건데 이게 나왔어요. 그러니까 그 말은 인풋이 두 개, 한국어, 영어 두 개 다르게 들어가도 중간에서 뭉쳐진다는 얘기예요. 그래서 학습을 할 때 그게 자동으로 뭉쳐졌다라는 거고 그게 증명이 되는데 이걸로 보기 되게 어려운데 만약에 인풋을 이렇게 줬어요. He has many good friends 라고 이렇게 잉글리시로 그냥 주고 합성을 하면은 He has many good friends. 이렇게 나오는데 이거를 인풋을 바꿀 수가 있잖아요. 우리가 인풋을 저렇게 주고 그 나온 인베딩으로 인풋을 주는 게 아니라 그 중에 영어는 다 빼버리고 제일 가까운 한국어 포님으로 대체해서 다시 합성해보면 약간 다르긴 한데 He has many good friends. 이렇게 돼요. 그 말은 한국어 인풋으로도 저거 거의 똑같은 발음을 이제 만들어낸다라는 거고 그거를 그냥 한국어 우리가 이제 생각하는 그 캐릭터 레벨에서 He has many good friends라고 넣으면은 He has many good friends. 이렇게 나오거든요. 좀 다르잖아요. 그거가 중간에 안에서 학습이 된 거다라고 주장할 수 있는
요거가 아이디어가 생각이 안 나서 되게 오래 걸렸는데 이렇게 해보니까 그게 일단 맞는 것 같아요. 그게 확 더 사이언티픽하게 더 들어가기가 좀 힘들었는데 일단은 요거 He has many 갖고 good friends. 이것도 마찬가지로 He has 보면 many good friends. 네. He has many good friends. 예, 이런 식으로 He has many good friends. He has many good friends. He has many good. 넘어가고요. 아무튼 저런 걸 하고 있었고 구글에서도 모티베이션을 받았대요. 저거 보고 그래서 보니까 6월달에 한 거 보니까 저 아까 10초 가지고 이제 모사하는 그런 어프로치를 하면 저희가 5월달에 낸 그 아카이브 페이퍼는 안 본 것 같은데 그 구글에서는 거기에도 보면은 한국어 넣고 뭐 영어 한다 차이니즈라고 쓰긴 했는데 그 실험을 여기서 했더라고요. 해서 보면은 예, 人横过，然后能干。 이 인풋을 주고 女星横于绿而后坐， 영어를 합성하면 而后语。 A long time ago, the 2nd December, a couple 뭐 이런 식으로 비슷한 음성으로 만들 수 있다라고 이런 실험을 추가해서 넣어놨어요. 요거를 인풋으로 주고 A long time ago, the 2nd 약간 톤이 이제 높으니까 약간 여성스러운 음성 나오고 뭐 그렇고 프렌치도 뭐 이렇게 할 수 있다 뭐 La 이렇게 maisonnette 나왔는데 avait un aspect frais et souriant qui réjouissait le cœur. La vigne, A long time ago, the 2nd December, a cup of water. 하여튼 그렇게 했고요. 뭐 저희도 여기 보시면 이제 스타일 아까 넣는 것들 같은 경우에 이런 스타일을 하나를 주고 She got up and went to the table to measure herself by it and found that 이 as 스타일로 nearly as she could. 이제 합성을 해라라고 줄 수 Sweet 있는데 dreams are made of these friendly assistants who work hard to please. 요 텍스트를 이제 합성하는 건데요. She got up and went to the table to measure herself by it and found that, as nearly as she could guess, she was now 요 about 2 feet 느낌으로 high and was going on shrinking rapidly. She soon found out that the cause of this was the Sweet dreams are made of these friendly assistants who work hard to please. 뭐 예를 들어서 이런 She got 스타일 up and went to the table to measure herself. 이제 또 이렇게 합성. Sweet dreams are made of these friendly assistants who work hard to please. 네. 요런 것도 이제 새롭진 않은데 또 추가로 저희 하는 거는 이거를 인풋을 주고 Sweet dreams are made of these friendly assistants who work hard to please. 이거를 가이드로 주고 합성 그냥 스타일 토큰으로 합성을 하면 구글에서 했던 방식으로 하면은 이렇게 나와요. 네. Sweet dreams are made of these friendly assistants who work hard. 뭐 스타일은 비슷한데 그게 보시면 아까 설명은 안 드렸는데 글로벌 스타일 토큰이라고 해서 템포럴 스트럭처가 없어요. 여기에 템포럴 스트럭처를 넣어서 주면은 똑같이 따라할 수 있어요. Sweet dreams are made of these friendly assistants who work hard. 보이스 컨버전 같은 것처럼 될 수 있는 거죠. 근데 가사도 바꿀 수 있는 게 텍스트 인풋으로 받으면 가사도 바꿀 수 있고요. 뭐 그런 거를 할 수 있는데 직장으로 부르는 죄송합니다. 아 됐다. 네. 그래서 이거는 저희 페이퍼 또 하나를 쓰고 있는데 어떻게 될지 모르는데 이것도 저희 다음 주쯤에 유튜브에서 공개할 영상인데 미리 보여드릴게요. 이거 반응이 궁금해서 저희도. My name is Donald Trump. I can sing fake love. Listen. And it will be that fake love. 여러보세요. I'm so sick of this fake love. Fake love. Fake love. I'm so sorry about fake love. Fake love. Fake love. I want to be a human. 아직 품질이 좋지는 않아요. 희생을 주네. Just for you. 전부 바꿨어. Just for you. 나는 우월을 I quit parachute. 넌 없었어. 내 너도 들고 이 버렸어. 나보다 누굴 이들들고 위해했어. 바보에는 계절을 나보다 제일 부끄러. 위에서라면 난 슬퍼도 기분 척할 수가 있었어. 고음 불가 같은. 네. 사랑만 누군가 가까이 내 우리 대적들을 다 숨겨지기
열매제 지연이 꿈속에서 피울 수 없는 꽃을 키워놨어. My name is 네, 이런 거가 되고요. 네, 점점 더 발전할 거고요. 네. 그래서 결국 오늘 드리고 싶은 굉장히 중요한 말씀은 텍스트 투 스피치가 단순히 텍스트 투 스피치가 아니라 여기에 컨디셔널 인풋들이 잔뜩 들어가서 어떤 게 들어가면 어떤 거가 할 수 있는지를 계속 생각해 보시면 많이 나올 거다라는 말씀을 드리는데 딥러닝으로 할 수 있는 굉장히 큰 장점은 여기에 퍼셉션 네트워크가 같이 붙어서 사람들이 굉장히 인지하기 좋게끔 인풋을 주고 그거를 따라서 뭐 합성하거나 뭐 특정 상황에 맞는 음색을 만들거나 이런 것들이 실제 사람이 하는 거랑 굉장히 비슷한 방식으로 할 수 있다. 그래서 여기에 뭐 연구할 수 있는 기회도 많고요. 그리고 이걸로 사실 할 수 있는 애플리케이션도 많이 있어요. 그러니까 저희가 보는 애플리케이션들은 기존의 TTS들이 하고 있는 분야는 저희는 안 할 거고요. 왜냐하면 일단 경쟁이 좀 안 된다고 봐요. 발음도 좀 안 좋고요. 그리고 이제 점점 발전을 해야 되는데 지금 뭐 그 약점들이 많이 있어요. 딥러닝 어프로치로. 근데 그 전에 하던 것들이 못하는 이런 것들을 할 수 있기 때문에 그쪽에 이제 더 중점을 할 수 있고 뭐 감성적인 어떤 그런 것, 재미 뭐 이런 것들을 주면서 뭐 사업화할 수 있는 기회가 많아서 저희는 사업하는 그쪽, 연구는 이런 쪽 이런 거를 하고 있거든요. 그래서 저희가 마지막으로 이런 말씀 드리고 저희 엔지니어들도 뽑고 있고요. 뭐 UI, UX, 뭐 언어 쪽도 저희 되게 필요할 것 같고요. 저희 일본어, 중국어도 해야 되는데 막 그런 쪽도 저희 사람이 없어서 지식도 없고 그래서 어려움을 많이 겪고 있는데 저희 관심 있으시면 굳이 뭐 지원이나 이런 거 말고라도 뭐 방학 때 오셔서 뭐 그냥 캐주얼하게 같이 코워크하거나 뭐 이런 것들 할 수 있고요. 저희 지금 뭐 멤버들이 그렇게 많지는 않은데 외부에서 약간 학생들 중에서도 같이 이렇게 하시는 분도 있고 외국에 유학 나가 계신 어떤 분들도 저녁마다 컨퍼런스 콜 하면서 같이 연구하기도 하고요. 뭐 그런 것들 하고 있으니까 연락 주세요. 감사합니다. 네.